तेरा साचा दर्द मेरा नैना जो सांझ ख्वाब देखते थे नैना बिछड़ के आज रो दिए এখানে গর্ত আছে দেখছেন না নাকি? দেখা শব্দটা আমাদের মতো মানুষের কপালে ভগবান দেননি। আপনাদের মতো আমরাও চাই এই প্রকৃতিকে দেখতে, কিন্তু আমরা এই প্রকৃতির সৌন্দর্য থেকে বঞ্চিত। जुदा हुए कदम जिन्होंने ली थी ये कसम मिलके चलेंगे हरदम अब बांटते हैं ये हम भीगे नैना जो खिड़कियों से झांकते थे नैना বাবা, অন্তত কিছু ভিক্ষা দেবেন? অনেকদিন পেট ভরে কিছু খাইনি। বাবা, কিছু ভিক্ষা দেবেন বাবা? सांस है रब है मन परेशान है हो रही सी क्यों आसा ये मेरी जान है क्यों निराशा से है आस हारी हुई का उठा सा दिल में तूफान है थे आसमान के सितारे नैना दिल में आज टूटते हैं ও দাদা, আমাকে একটু রাস্তা পার করে দেবেন? ওই দাঁড়া দাঁড়া দাঁড়া, একটু অন্য মানুষটাকে রাস্তায় পার করে এই না না দাদা মিলিয়ে গেছে তো সময় চল চল চল। ও দিদি, আমাকে একটু রাস্তা পার করে দিন না, আমি যে অন্ধ। কেউ একটু রাস্তা পার। नैना जो सांझ ख्वाब देखते थे नैना बिछड़ के आज रो दिए हैं यूं। ওয়াও কি পারফরমেন্স। চলে চলে সামনে চলে আসো, চোখটা খুলে